కుందేలు కిందికొచ్చిందా, కిందికొచ్చి నీలా మారిందా? చుక్కల్లో ఉండే జిగేలు నిన్ను మెచ్చిందా, నిన్ను మెచ్చి నీలో చేరిందా? నువ్వలా సాగేతో బంత, నావలా తూగే నీ వెంట, నువ్వెళ్ళే దారే మారిందా, నీ వల్లే తీరే మారి ఏరై పారిందేమో నేలంతా. చంద్రుల్లో ఉండే కుందేలు కిందికొచ్చిందా, కిందికొచ్చి నీలా మారిందా? గుబ్బలా దూసుకు వచ్చావే తొలి యవ్వనమా, తెలుసా ఎక్కడ వనాలో? నవ్వులే తీసుకు వచ్చావే ఇడు సంబరమా, తెలుసా ఎవరికి పాలో? నిలువద్దము నిన్ను ఎప్పుడైనా, నువ్వు ఎవ్వరు అని అడిగేనా? ఆ చిత్రమే గమనిస్తున్నా కొత్తగా. నువ్వు విన్నది నీ పేరైనా, నిన్ను కాదని అనిపించేనా? ఆ సంగతి కనిపెడుతున్నా వింతగా. నీ కన్నుల మెరిసే రూపం నాదేనా అనుకుంటున్నా, నీ తేనెల పెదవులు పలికే తీయదనం నా పేరేనా? అది నువ్వే అని నువ్వే చెబుతూ ఉన్నా. బొమ్మ నిన్ను చూస్తూ నేరెప్ప వేయడం మరిచా, అయినా ఏవో కలలు ఆగవే తెలుసా, హే తెలుసా నా చూపుని బానిస నీలో నాలో లో. Something, there is something. Come on!